สวัสดีครับพี่น้อง พบกับฟาร์มเมอร์บอยอีกแล้วครับ มื้อนี้มีภารกิจพิเศษครับ มาไถไฮ่ให้เสี่ยวครับ กะไถตั้งแต่อันวางนะครับ ก่อนอันเตาเผาถ่านล่ะครับ ไปฮอดพุ้นล่ะครับ ฮอดวางซื่อพุ้น แล้วกะเริ่มตั้งแต่วางนี่ครับ เริ่มตั้งแต่วางนี่ ไปสุดนั่นครับ ครับผม เปลี่ยนภารกิจกะทันหันนะครับ ตอนแรกเพิ่นว่าเพิ่นสิอันไถวางนี่ว่าซั่น บัดทีนี้ภารกิจเปลี่ยนกะทันหันครับ สิเอาอันหม่องนี้ออก สิเอาถมสาหม่องนี้ครับ สิเอาคันคูสาหม่องนี้ออก สิถมสระ เบิ่งครับว่าคันคูนี่สิใช้เวลาเท่าใดครับ เพิ่นว่าอยากได้จัก 2 ชั่วโมงครึ่ง สิออกเบิดบ่ครับ มีต้นไม้พร้อม ต้นไม้ก็ใหญ่พอสมควรครับ ประมาณ 5-6 เมตร ไปเบิ่งกันครับ ว่าสิใช้เวลาเท่าใด สวัสดีครับ กลับมาพบกับฟาร์มเมอร์บอยอีกแล้วครับ อันเวลาก็ผ่านไป 3 ชั่วโมงแล้วครับ ก็ตอนนี้ก็เดี๋ยวพามาเบิ่งผลงานครับ ก็เป็นการปรับที่นะครับ ก็คือถมสระ คือสระมันสระหน่วยน้อยๆครับ ก็ดันดินปรับที่ถมสระ ตอนนี้ก็ 3 ชั่วโมงผ่านไปครับ เดี๋ยวให้เบิ่งครับว่าได้ส่ำใดแล้วครับ ตอนนี้ก็เจ้าของไฮ่เขาก็ให้พอแล้ว เดี๋ยวก็สิไถแล้วครับ เนื้อที่ก็ประมาณงานหนึ่งอะครับ เดี๋ยวไปเบิ่งกันครับ นี่ครับพี่น้อง ปรับลงแล้วครับ แต่ก่อนหน้านี้เป็นอันสระครับ นี่ครับ สระสิอยู่วางนี่ครับ วางทางหน้านี่ละ อันนี้ผมสิยืนอยู่ระหว่างขอบสระ อันนี้ครับเป็นคันคู อันขอบสระเก่าครับ สวัสดีครับ กลับมาพบกับฟาร์มเมอร์บอยอีกแล้ว อันตอนนี้ก็ไถเรียบร้อยแล้วครับ ประมาณ 1 งาน เดี๋ยวบ่ทันได้วัดเบิ่งระยะที่แท้จริงอยู่ครับ แล้วก็บวกกับมื้อเช้านี่ก็อันปรับที่ครับ ก็ถมสระน้อยๆไป ก็บ่เต็มเบิดดอกครับ ดินมันมีอันคูสระมันมีอันส่ำนั่น ก็จ่งไว้ถ้าอันเพาะพันธุ์อึ่งครับ เดี๋ยวฝนตกมาอึ่งมันก็มาไข่ ก็เดี๋ยวไปเบิ่งอันที่ไถแล้วก็ปรับพื้นที่ไปเด้อครับ อันนี้ครับพื้นที่ที่อันไถไปว่างหั้น แล้วก็อันหม่องข้างหน้านี่ก็เป็นอันคูสระเก่าครับ อันเป็นสระเก่า วางนี่ก็เป็นคูมัน ก็เหลือแนวอันต้นไม้สองต้นนี่แหละครับ เป็นอันหม่องคูสระเก่า อันนี้ก็เอาลงแล้ว แล้วก็ไถแล้ว นี่ครับ ไถเรียบร้อยแล้ว ต้นไม้ก็กวาดไปไว้พุ้น อันนี้ก็เหลือเป็นหลุมแหน่จักหน่อยครับ เหลือวางนี่เป็นหลุมแหน่ อันดินขอบสระมันมีส่ำนี้ครับ ก็เอาไว้ถ้าให้อึ่งมันมาไข่ เดี๋ยวฝนก็ตก อึ่งมันก็สิมาไข่ ก็จบแล้วครับมื้อนี้ เดี๋ยวมื้อหน้ามีงานทางใดก็เดี๋ยวสิมารีวิวให้เบิ่งนะครับ อันไฮ่นี่ก็เป็นเขาเจ้าปลูกผักสวนครัวขายครับ มีทั้งมันสำปะหลัง มีพริก มีผักต่างๆครับ มันสำปะหลังของเขาเจ้าก็มีอันระบบน้ำหยดพร้อม เดี๋ยวมื้อหน้าสิพามารีวิวเบิ่งครับ